จังหวัดยโสธรครับ ได้มีการออกหน่วยแพทย์เคลื่อนที่ พอสว และจังหวัดเคลื่อนที่ ตำบลดงเจริญ มอบความสุขและกะบริการแบบครบวงจรถึงที่ครับ ที่โรงเรียนบ้านดงเจริญ ตำบลดงเจริญ อำเภอคำเขื่อนแก้ว จังหวัดยโสธร นายชาญชัย สอนศรีวิชัย ผู้ว่าราชการจังหวัดยโสธร พร้อมด้วยคณะผู้บริหารจากหน่วยงานภาครัฐ ภาคเอกชน ลงพื้นที่จัดกิจกรรมหน่วยแพทย์อาสา สมเด็จพระศรีนครินทราบรมราชชนนี และโครงการจังหวัดเคลื่อนที่ เพิ่มรอยยิ้ม เติมความสุขให้คนยโสธร โดยก่อนเริ่มภารกิจครับ คณะผู้บริหารและก็ผู้เข้าร่วมงาน ก็ได้ร่วมการประกอบพิธี ถวายอาลัยและน้อมรำลึกในพระมหากรุณาธิคุณ เบื้องหน้าพระบรมฉายาลักษณ์ สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง จากนั้นได้ประกอบพิธี ถวายราชสักการะ เบื้องหน้าพระบรมฉายาลักษณ์ พระบาทสมเด็จพระเจ้าอยู่หัว และศาสตราจารย์ ดร. สมเด็จพระเจ้าน้องนางเธอ เจ้าฟ้าจุฬาภรณ์วลัยลักษณ์ อัครราชกุมารี กรมพระศรีสวางควัฒน วรขัตติยราชนารี เพื่อแสดงออกถึงความจงรักภักดี และสำนึกในพระมหากรุณาธิคุณอันหาที่สุดมิได้ จากนั้นค่ะ ได้มีการมอบชุดยาพระราชทานแก่ผู้นำท้องถิ่นในพื้นที่ มีการมอบเงินสงเคราะห์เพื่อบรรเทาปัญหาทางสังคม มอบเงินช่วยเหลือเด็กที่ขาดโอกาส รวมถึงการมอบเมล็ดพันธุ์ผัก เวชภัณฑ์สำหรับปศุสัตว์ และพันธุ์ปลาเพื่อส่งเสริมอาชีพและคุณภาพชีวิต ให้กับเกษตรกรผู้เลี้ยงสัตว์ นอกจากนี้ค่ะ ยังได้มีการมอบถุงยังชีพช่วยเหลือประชาชนผู้ประสบภัย และมอบถุงธารน้ำใจจากเหล่ากาชาดจังหวัดยโสธรให้กับผู้ยากไร้ในพื้นที่ เพื่อแบ่งเบาภาระและสร้างขวัญกำลังใจค่ะ สำหรับการให้บริการในเทื่อนี้ครับ ประกอบไปด้วยการรับบริจาคนะครับ การรับบริการตรวจสุขภาพเบื้องต้น การรับคำปรึกษาปัญหาสุขภาพ การเฮ็ดทันตกรรม และการแพทย์แผนไทย จากทีมแพทย์และก็บุคลากรผู้เชี่ยวชาญ รวมถึงการรับองค์ความรู้ทางวิชาการ เทคโนโลยี และนวัตกรรมสมัยใหม่ ที่หน่วยงานภาครัฐและก็ภาคเอกชน ได้นำไปถ่ายทอดให้ประชาชนได้เห็น ได้ศึกษาและก็เรียนรู้แบบบ่มีค่าใช้จ่าย บ่ว่าสิเป็นในเรื่องของด้านการเกษตร ประมง ปศุสัตว์ การบริหารจัดการน้ำ การป้องกันและบรรเทาสาธารณภัย รวมถึงการให้คำแนะนำด้านที่ดิน และการเลือกใช้พลังงานอย่างมีประสิทธิภาพ บริการการเฮ็ดบัตรประจำตัวประชาชน การเข้าถึงกองทุนยุติธรรม การเฮ็ดประกันสังคม การให้บริการตัดผมฟรี การขึ้นทะเบียนและเฮ็ดหมันสัตว์ ซึ่งล้วนเป็นการบริการพื้นฐานที่จำเป็นต่อการดำเนินชีวิต ทั้งยังมีบริการเพื่อเติมเต็มความสุขและบรรเทาภาระค่าใช้จ่าย ที่เป็นการออกบูธจำหน่ายสินค้าทางการเกษตร สินค้าโอท็อปคุณภาพดี และสินค้าราคาถูก เพื่อให้ประชาชนได้เลือกซื้อและก็ไปใช้ในครัวเรือน เป็นการซ่อยลดค่าครองชีพ และก็เพิ่มช่องทางการตลาดให้กับผู้ผลิตในท้องถิ่นไปพร้อมกันครับ